যদিও মাননীয় প্রধানমন্ত্রী নির্দেশ দিছইন আমরারে যে স্বতন্ত্র নির্বাচন করো, তো স্বতন্ত্র নির্বাচন করতে অইলে একমাত্র খাঁটি ফরমালিন ছাড়া স্বতন্ত্র অইলাম গিয়া। আমি জীবনে কুনু দল করছি না। আর যে পাঁচজনে প্রতিদ্বন্দ্বিতা কররা, এরা আওয়ামী লীগ থাকি আইছইন, আপনারা জানইন। এখন আইয়া কইরা স্বতন্ত্র, কিন্তু ফরমালিন ছাড়া স্বতন্ত্র একমাত্র আপনারার কটাই মিয়া। আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আজকে দেখউক্কা, আমরা 10, 15, 20 বছর ধরি এমনভাবে দেখিয়ার, এমনভাবে সমাজ সামাজিকতা আমরার চলের, কেউ নির্বাচনো আইরা, কেউ নির্বাচনো আইরা না। ইলা যদি আমরা মুখ বন্ধ করিয়া ঘরো বই রই তে আমরা আসলে পাবলিক সার্ভিস পাইরাম না। আপনারা এই দক্ষিণ সুরমাত আটউক্কা, আটিয়া জিকাউক্কা, আমরা যারারে জনপ্রতিনিধি বানাইছি, এরা কি আমরার লগে আছইন? আমরার খবরান্তর নিরা? এরা আমরার খবরান্তর নিরা না। ভোট লইয়া গিয়া যে লুকাইলা, আর গিয়া নিজর সিটো বইলা, আর ভোটারর কুনু খবর নাই, এলাকার কুনু খবর নাই। ইলা যদি ভাই চলতে থাকে, তে তো একসময় আমরা ধ্বংস অই যাইমু। যার কারণে আমি দেখলাম আমার একটা জনপ্রিয়তা আছে, আমি মানুষর দরজায় দরজায় গেলে মানুষে আমারে ভালোবাসে হিসাবে আমারে ভোট দিবো, হিসাবে মানুষর কল্যাণে কাজ করার লাগি আমি শাহেদ মুশাররফ কটাই মিয়া আইছি নির্বাচনো। এগু অইলো স্থানীয় নির্বাচন। আমরা আগে স্থানীয় নির্বাচনো কিতা করতাম, এলাকার আমরা ইউনিয়নর মাঝে দেখতাম সৎ মুরব্বী কে আছইন, বালা মুরব্বী কে আছইন, কুনু দলর লগে যে নাই তানরে আমরা চেয়ারম্যান বানাইতাম। এলাকার মাঝে দেখতাম আমরার বড় ভাই কে আছইন, কলেজো লেখাপড়া কররা, সৎ একজন মানুষ, কুনু দলর লগে নাই, তানরে আমরা মেম্বার বানাইতাম। এর লাগি আমি কথাটা কইতাম চাইরাম, নির্বাচন মানে রাজনীতি নায়। আমি নির্বাচনো আইছি, রাজনীতিত আইছি না। রাজনীতি, পলিটিক্স, ইটা অইলো অন্য একটা বিষয়। আমি পলিটিক্স করতাম চাইরাম না, আমার ভোটার অকলরে আমি সার্ভিস দিতাম চাইরাম। ইমিডিয়েটলি করার দরকার অইলো গি আমার রাস্তাঘাট। রাস্তাঘাটর অবস্থা খুব খারাপ। দাউদপুর, মঙ্গলবাজার, জালালপুর, আমার লালাবাজার, মোল্লারগাঁও, আপনারা জানইন কামালবাজার নতুন গঠিত একটা ইউনিয়ন, এই ইউনিয়নটা আরো অবহেলিত। এরপরে আমার শিলামর অনেকটা কাজ বাকি রইছে, তেতলি ইউনিয়ন রইছে, মোল্লারগাঁও ইউনিয়ন রইছে। রাস্তাঘাটটা মানে খুব বেশি অবহেলিত। যেমন দাউদপুরর ইখানো একটা কমিউনিটি ক্লিনিক অতি জরুরি আমি মনে কররাম। প্রতিশ্রুতি বিষয়টা নায়, বিষয়টা অইলো গি আসলে কিতা কিতা করতাম চাইরাম, প্রতিশ্রুতি হকলেউ দেইন, ইতা দেখতে দেখতে আইছি। আসলে আমি আসলে একজন কর্মী, প্রায় সময় মানুষ, অনেক রাজনীতিবিদ অকলে কউক্কা, আর চেয়ারম্যান মেম্বার অকলরে কউক্কা, কর্মী অইয়া পাশ করাইয়া দিছি। এনতাইন আমরার খেয়াল নজর রাখছইন না বিধায় আমি। তো প্রতিশ্রুতি নায়, এগু আমি মনে করমু যে আমার দায়িত্ব, আমার দায়িত্বগুলা অইলো গিয়া যে রাস্তাঘাট, এরপরে অইলো গিয়া স্বাস্থ্য সেবা, এরপরে অইলো গিয়া আপনার শিক্ষা খাতে, শিক্ষা খাতে আমরা অনেকটা পিছাইয়া আছি। আজকে দেখউক্কা আমরা লেখাপড়া কম, তারপরে আমরা কানাডা যাইরাম গিয়া, আমরা লন্ডন আমেরিকা যাওয়ার চেষ্টা কররাম। আজকে যদি আমরা কর্মসংস্থান নাই, আসলে মূলত কর্মসংস্থানগুলার দরকার আছে, আর শিক্ষা খাতে দিয়া একটু নজর দেওয়ার দরকার আমি মনে কররাম। 100%-র উপরে আশাবাদী, তো কইতা পারইন 100-র বাদে আবার উপরে থাকে কিলা? যয়জন খাড়াইছইন 50% হকলে পাইবা, আর 50% আমি কটাই মিয়া পাইমু, কারণ আমি সবার অন্তরো আছি। আর বিশেষ করি আমার মা বইন অকল, মানষে আইয়াউ কয়, "মহিলা অকলে তুমারে ভোট দিলাইবা।" এই যে আশা এবং ভরসা, এর লাগি আমি মনে করউক্কা মানে 100-র উপরে আশাবাদী আমি জয়ী অইমু। প্রথম কাজটা অইলো গিয়া আট ইউনিয়নর মাঝে সরকারিভাবে আমি একটা গুরুস্থান করমু, যেখানো দেখা যায় আমার সিলেটর বাইরে থাকি অনেক মানুষ, আমরার কর্মসংস্থান আছে, দক্ষিণ সুরমাত বসবাস করের, বাসাদারি আছে, কলোনির আছে, রিক্সা চালায়, সিএনজি চালায়। এই মানুষগুলা যদি একটা মনে করেন একটা বাসার একজন মানুষ মারা যায়, এই বাসার মালিক কতখান বিপদো পড়ে আপনে জানেন? আমার দরকার অইলো গি পয়লা নম্বর অইলো গি আট ইউনিয়ন লইয়া সরকারিভাবে উপজেলা ভিত্তিক একটা কবরস্থান করমু, আমি গুরুস্থান করার চেষ্টা করমু প্রথমেই। প্রবাসী নির্ভরশীল একমাত্র প্রার্থী অইলাম গিয়া আমি শাহেদ মুশাররফ কটাই মিয়া। যে ঘরো বইয়া আপনে আমার ইন্টারভিউ নিরা, এই ঘরটা প্রবাসী অকলে আমারে দান করছইন 34 লক্ষ টেকা দিয়া আমি এই ঘরটা বানাইছি। আমার যে গাড়িটা দেখরা 25 লাখ টেকা দিয়া আমার গাড়িটা এই প্রবাসী অকলে লইয়া দিছইন। লন্ডন, আমেরিকা, মানে বিভিন্ন দেশো আছইন বা আমরার এশিয়াতো আছইন, অনেকে আমারে সাহায্য সহযোগিতা কররা। এবং আমার যে প্রফেশনটা, এটা অইলো নাটক, ইউটিউব। ইউটিউবর বেশিরভাগ নাটক অইলো গিয়া আমার এই প্রবাসী অকলে দেখইন। আস্তাটা দিন আমার এই ভাই বইনাইন্তে কাজ করিয়া আইয়া যখন ঘরো বইয়া আমার নাটক দেখিয়া মনটা তারার জুড়ায়, তারা আমারে যথেষ্ট সাপোর্ট কররা, বিভিন্ন জায়গা থাকি আমার প্রচারণাও কররা। আপনারা হুনলে খুশি অইবা, প্রবাসর বেশিরভাগ ভাই বইনাইন অকলে কটাই মিয়ারে ভোট দিও কইয়া প্রচারণা কররা।